오늘 어른들을 위한 잔혹동화는 평화로운 나라를 두려움이 가득한 나라로 바꿔놓은 노래하는 뼈입니다. 현명한 임금이 아름다운 왕비와 함께 나라를 다스리고 있었는데, 임금은 평민 출신으로 백성들을 공포에 몰아넣은 사나운 멧돼지가 나타났을 때 그 멧돼지를 잡은 용맹한 사냥꾼이었습니다. 나라와 백성을 구한 포상으로 공주와 결혼해 지금의 왕이 된 것인데, 임금은 평민들의 고단한 삶을 이해했고 그들을 어떻게 도와야 할지도 잘 알고 있었습니다. 백성들은 현명한 임금과 아름다운 왕비를 무척이나 사랑했고 나라는 평화로웠는데, 평민들은 임금의 후호 날의 고단한 삶을 극복하자 신분 상승을 원했습니다. 평민 출신이 왕이 되었으니 자신들에게 유리한 환경이 만들어졌다고 믿었는데, 귀족들은 평민의 목소리가 커지자 위협을 느꼈습니다. 자신들의 지위를 공고하게 만들기 위해 평민에게 유리한 정책은 반대하고 불리한 정책을 밀어붙이기 시작했습니다. 현명한 임금과 아름다운 왕비라도 모두를 만족시킬 수는 없는 법이라 왕은 혼란에 휩싸여 어떤 쪽도 선택하지 못했고, 왕의 혼란은 곧 왕국의 혼란으로 번졌습니다. 평민들은 반란을 일으키기 직전이었고 귀족들은 군사를 정비하기 시작했는데, 왕국의 모든 국민이 불안함을 느끼기 시작했을 때 한 목동이 왕을 찾아왔습니다. 목동은 양떼를 몰고 다리를 건너다가 강가에서 노래하는 뼈를 찾아냈다며 혼란한 전국 속 왕에게 위로가 되기를 바라며 이 진귀한 물건을 바치기 위해 왕궁에 왔다고 보였습니다. 목동이 꺼낸 것은 하얗고 작은 뼈 조각이었다. 어찌나 눈처럼 새하얀지 보자마자 제 나팔의 주둥이로 써야겠다고 생각했습니다. 그런데 이것을 끼워 불자 갑자기 뼈가 제 마음대로 노래를 부르기 시작하는 게 아니겠습니까? 목동이 보란듯 나팔을 불자 뼈가 임금 앞에서 노래하기 시작했다. 스스로 빛을 내지 못하는 별이 완전한 원이 될 때 가장 찬란한 왕국의 별이 선택을 받으리라. 별은 스스로의 찬란함과 아름다움을 바라나 이를 선택하는 사람에게는 불의가 깃들리라. 불의를 걷어내면 새로운 정의가 드리울 것이요, 불의를 찾지 못하면 낡은 정의가 지배하리라. 왕국의 별은 모두가 알고 있으며 또 아무도 모르는 이가 되리라. 별의 찬란함과 아름다움은 저주가 아닌 숙명이니 별이 원하는 사람이 정의가 될 것이요, 별이 생각한 불의를 걷어내게 되리라. 발버둥 친다 한들 운명이 이끄는 대로 따라가리라. 뼈의 노래를 들은 왕의 눈이 휘둥그레졌다. 정말 진귀한 물건이로구나. 그렇지요? 이 노래하는 뼈를 임금님께 바치겠습니다. 노래하는 뼈에 흥미가 동한 임금이 목동에게 물었다. 자네는 이 뼈의 노래가 무엇을 뜻하는 것 같은가? 일자무식 무지렁이인 제가 뭘 알겠습니까? 그저 신기한 마음에 이 뼈를 바치러 왔을 뿐입니다. 목동은 그저 이것은 사람의 뼈 같고 죽은 지 꽤 오래된 것 같다고 말을 더했는데, 왕은 목동을 물리고는 그날부터 밤낮으로 뼈의 노래를 들었습니다. 뼈의 노래는 왕궁에만 머물지 않고 왕국 전역으로 널리 퍼졌는데, 이 노래를 듣자마자 평민들은 지도자를 세워 반란을 일으켰고 귀족들은 한데 뭉쳐 분대를 일으켰습니다. 마침내 스스로 빛을 내지 못하는 별, 즉 달이 완전한 원이 되는 날이 다가왔는데, 평민들은 아름다운 별이 자신들을 이끌 진짜 지도자라고 생각했고 불의는 지금의 왕이니 왕을 죽여야 한다고 말했습니다. 귀족들은 왕이 즉위했을 당시를 생각하며 그때가 완전한 달이 떴던 날이었다며 지금의 왕은 출신 자체가 불의라고 생각했습니다. 이를 걷어내고 정의를 바로 세우기 위해 왕을 폐위시켜야 한다고 했는데, 평민들의 반란군과 귀족들의 군대가 왕궁을 향해 진군을 시작했습니다. 왕은 도망칠 생각도 하지 않고 멍하니 노래하는 뼈만 만지작거리고 있었는데, 왕비는 왕을 걱정하며 도망치거나 귀족에게 왕위를 넘기고 목숨을 구하자고 설득하고 있었습니다. 왕은 뼈의 노래에 홀린 듯 혼자 중얼거리기 시작했다. 가장 찬란하고 아름다운 별이 왕이라니 멍청한 것들. 그건 왕비 당신이여. 전하. 갑작스러운 왕의 말에 왕비는 걱정이 일었다. 어떻게든 후위를 도모해야 할 판의 모든 것을 포기한 사람처럼 보였다. 그 별을 내가 선택했으니 내가 불의한 것은 맞긴 하구려. 그렇지 않습니다. 이토록 현명한 전하가 불의라니요. 나는 그저 동생의 생각을 따라 했을 뿐이요. 그게 무슨? 그 옛날 폐하께서 멧돼지를 잡아오라 명하셨을 때 그 멧돼지를 잡은 것은 사실 동생이었어. 그리고 동생은 이 뼈가 발견된 냇가에서 내가 죽였지. 모두 그대를 사랑해서 그랬어.
왕비는 충격의 말을 잇지 못했는데 자신의 사랑과 왕이 어질고 현명했던 행동들을 생각하며 오히려 지금의 왕이었기 때문에 가능한 일들이 아니었을까 생각했습니다. 혼란에 휩싸인 왕비를 보며 왕이 물었다. 노래를 들어보면 그대에게 선택권이 있는 것 같소. 나는 그대가 어떤 선택을 하던 동생에게 속지 않은 마음으로 받아들이리다. 자, 왕비 부리는 누구요? 동생을 죽이고 왕위를 가진 나요? 고단한 삶을 해결해줬더니 반기를 드는 평민들이요? 자신들의 욕심에 왕위를 찬탈하고자 하는 귀족들이요? 왕비는 심한 배신감을 느꼈는데 목숨이 달린 이런 절체절명의 순간에 자신에게 모든 결정을 미루고 회피하고 자신이 사랑했던 사람이 동생을 죽인 살인자여 아내를 속인 사기꾼이라니? 갑자기 뼈의 노래에서 유독 하나의 구절이 머릿속을 맴돌았습니다. 별이 원하는 사람이 정의가 될 것이요. 별이 생각한 불의를 걷어내게 되리라. 그 구절을 반복하던 왕비는 처연한 눈으로 자신을 바라보는 왕을 마주보았다. 이때까지 나를 기만한 대가를 치르세요. 왕은 무언가 말하려 했지만 왕비의 비녀가 심장을 파고들어 아무 말도 하지 못했습니다. 둘은 진정한 사랑을 나누었지만 배신과 오해로 뒤덮인 이별에는 그동안의 사랑보다 큰 잔인함이 흘렀습니다. 왕비는 죽어가는 왕을 바라보며 마음을 독하게 먹고는 왕좌로 올라가 앉았습니다. 왕국의 별인 자신이 이 왕국을 제자리로 돌려놓으리라. 잠시 생각에 잠겼던 왕비는 곧바로 왕위를 지키기 위해 작전을 펼쳤습니다. 앞뒤로 쳐들어오는 평민들과 귀족들에게 거짓으로 정보를 흘려 왕이 상대방에게 항복했다고 믿게 했습니다. 곧 양쪽의 군대는 서로 맞부딪혔고 승기를 잡은 한쪽의 군대를 근위대로 말살시켰고 패배한 다른 한쪽의 군대도 마찬가지로 말살시켰습니다. 그 후 믿었던 백성과 신하들 그리고 왕에게도 모두에게 배신감을 느낀 왕비는 피해 정치를 시작했고 어진 임금과 아름다운 왕비가 다스렸던 평온한 나라는 두려움이 가득한 나라가 되었습니다. 오늘 어른들을 위한 잔혹동화는 평화로운 나라를 두려움이 가득한 나라로 바꿔놓은 노래하는 뼈였습니다. 감사합니다.